మేము ఇది నార్మల్ ట్రిప్ అనుకున్నాం, కానీ ఎండింగ్ లో ఇన్ని ఘోరాలు చూస్తామని అస్సలు అనుకోలేదు. అసలు నైట్ 1 o'clock కి అన్ఎక్స్పెక్టెడ్ గా తలకొన వాటర్ ఫాల్స్ కి వెళ్తే స్టార్ట్ అయిపోయాం మా ఫ్రెండ్స్ తో కలిసి. నైట్ 3 కి తిరుపతికి అయితే రీచ్ అయిపోయాము. ఇంకా ఈ రోజు నైట్ కి ఇక్కడే స్టే చేసి ఇంకా ఎర్లీ మార్నింగ్ అయితే స్టార్ట్ అయిపోవాలా. పొద్దున్నే లేస్తానే ఫ్రెష్ గా ఫ్రెష్ అప్ అయ్యి తలకొనకి అయితే స్టార్ట్ అయిపోయాం. మామ వెళ్ళేటప్పుడు లొకేషన్స్ ఉన్నాయి మామ. రోడ్ ట్రిప్ అంతా బ్యూటిఫుల్ సీనరీస్ తో చాలా బాగుంది. డీజిల్ ఫిల్ చేసుకుని తొక్కితే డైరెక్ట్ తలకొనలో అయితే రీచ్ అయిపోయాం. ఇక్కడ ఫ్రెష్ ఎయిర్, నేచురల్ వైబ్, గ్రీన్ వ్యూస్ చూస్తుంటే మాకున్న స్ట్రెస్ అంతా మాయమైపోయింది. లిటరల్లీ ఈ వాటర్ ఫాల్స్ చూస్తుంటే ఈ రోజు మనసుకి ప్రశాంతత దొరికిన ఫీలింగ్. ఇంకక్కడే ఫొటోస్, వీడియోస్ తీసుకొని చాలా సేపు ఫన్ చేసాము. నెల్లూరుకి స్టార్ట్ అయ్యే దారిలో తార్తో కొంచెం సేపు ఆఫ్ రోడింగ్ చేసి ఇంకక్కడే లంచ్ కూడా కంప్లీట్ చేసాం. నైట్ తిరుపతి దాటి నెల్లూరుకి వస్తున్నామో లేదో లైవ్ యాక్సిడెంట్ మామ. మూడంతా డిస్టర్బ్ అయిపోయింది అందరికి. యాక్సిడెంట్ అయిన అతను అయితే అన్కాన్షియస్ అయిపోయాడు, అసలు స్పృహలోనే లేడు. లైఫ్ ఎంత అన్ప్రెడిక్టబుల్ ఉంటుందో నాకు ఈ మూమెంట్ లో అర్థమైంది. నెల్లూరుకి ఎంటర్ అయ్యామో లేదో ఇంకొక ఇన్సిడెంట్, కార్ టైర్ పంచర్ అయ్యి పల్టీలు కొట్టిందంట. ఫైనల్లీ ఇంటికి ఎంత సేఫ్ గా రీచ్ అయ్యామనేది ఇంపార్టెంట్, ఎంత ఫాస్ట్ గా వెళ్ళామనేది కాదు. అందరికి అర్థమైంది అనుకుంటా.